ये तुरे बुदा ये तुरे शरबत ला तामी दुबा खाबा दी तुरे शरबत ला तामी दुबा खाबा दी कोन गासा होते तो मन मजा लाई ना जाने এখন ওর কথা তো ফালার মার কথা ফাল না লাটি গাছে ও সাদে মা হড়ে তুই তোর ঘরে কি রান্দুস দো বাইন্দু ফুরিলে বত্তা বানাতি আচ্ছা ঠিক আছে না বাইন্দু আসো সেখানে ফুরিলে বত্তা বানাইন দে রে ও বিয়ানে কল দি যে সাদে নি তো এর বলে জামাই क्या मैं भाव तो दिन भराशी भाव क्या देनी ता ना भरत ना इते कवर बेरे दे तो हमारे किले भाड़ा देरी बेलाई सादिया खड़े तू আমু কি হইতে লাগু দে ও কি আগর তু দা মায়ের বেলা তুরে নি বেলাই খাসুর কথা বিলা আচ্ছা ঠিক আছে রেডি হয়ে যাই আই ঠিক আছে কল কো দিছাই বিয়ানুরি আসসালামু আলাইকুম বেন বালা আছনি আয় আসি বালা আছে কে যে মারো গিয়া না করলাই ওয়া গিয়া বাইন্দো পুরের বত্তা বানাই দে তো গিয়া কিরে গিয়া ওই জামারে ফাটে দা লাগবে তো বালা সাদি আর নিবেল নাই তা দিন নি দেখতো আর मैं ভাই তো দিন ভরাইছি আর দিন নি তাই হইতো না আচ্ছা ঠিক আছে চলে আইও কাই আচ্ছা लेकिन एक सेकंड আম্মু আসসালামু আলাইকুম ওয়ালাইকুম সালাম ভাই কেন তোরা ঠিক আছে বইও আদর আম্মু বিস্কুট সাথে রাখুন আই কিলান বাজে দে আই কিলান বাজে এখন দরকার ছিল না ওয়া কিলান তে লাগবে यार हमारे कोई दी या तो आते के खरगो आते ना तू दे देवा ऐसा खरगो भरे या लंगी डंगी ले रे और भाई थाई ना मंजी या অনত্ত তো মে ভাগ্য না অনত্ত তো মে ভাতিন্ন এ আই তো প্রতিবার এর সাদিয়ার লই অন তো চাইলে হইত পারন ইয়া প্রতিবার তো সাদিয়ার লই যাই এবার নয়তো না দিয়ারে নয়তো বা সময়ের লই জনিলে তো নহন অনেকবার এডো তুই তোর হরি রকম খাবার গাই সাজি তুই জামাইছি বাইরে দাদা কই अच्छा मा ठीक है तो ले दर गई अच्छा मा तुम बच्चों ओदी क्या करे जी तुरोरी की जो होली ना माइता की बुझु ना तुरोरी दिया कोई पता है ननी और ओरी सहा करे बुझु ना और ओरी दिया कोई ननी समा जात होली ठीक है अबू जाइए तो ले आई समा ठीक है चले जाला शुरू ओडो गाड़ी दे रही बेटा गाड़ी ड्राइवर कॉल दे ए सादिया साई चलो गाड़ी दे रही बोले देखो ने पावर भाड़ा दे खते बोल है बेला है तो इनीते अम्मू आगे यारा अस्सलाम वालेकुम अम्मू आगे ना पूरा तुम्हा की दी सा अब खाली ताके बना हटाई दे की तो तुम माता का फिरे बना धीरे ना पारे अरे मुसलमान ना वाले बना ना पारे दे दिविली ना तत्काल तने सब दिविली सिके दी तो तुम सिके दी तो गई जन ना पारे बल्लाई और लो कैंगरी गुतो गुदी गरम मरे कैंगरी उल्टा कथा हमारे बियाह सिके दी तुम तो कानो तुली दी ओमा तुई আসলে যে মন করতে লাগবে এন্ন আর ওর यारो সাদিয়ার হই যায় তোমার লগে বালা করে চলি বেলাই তোমার হতাবার্তা এনুনি বেলাই ये तुरिया बुदा दी ये तुरे शरबत ला तामी दुबा खाबा दी तुरे शरबत ला तामी दुबा खाबा दी কোন গাসা হইতে তো मन मजा লাই না জানে এখন ওর কথা তো ফালার মার কথা ফাল না লাটি গাছে আন্টি কটা আর তো শরবত বন্ধ খাই আদা মালে তুই যা তুই বান তো তুরি মাজি ও তোর বন্ধু নিয়ে যাই তোর মার দিয়ে তুরোরি বান